이 홀로 빈 이 꽃이 흔들삼들 하는 것이 내 마음을 잡았어 너는 어떤 존재이길래 이 위대한 사람의 마음을 잡아서 내 기이한 이 생명의 시간을 너에게 보내게 하는가 반가워 이것이 바로 우주와 우주의 만남이 누가 너를 이렇게 손에 따스하게 아는 사람이 있었던가 노란 꽃이요 사랑한다 그래 내 이마에 존경의 입맞춤을 표해다오 내 이제 그대의 정수리의 존경을 표합니다 온 바냐바라밀 마 바냐바라밀 조금 더 그대를 다치지 않고 잘 보냈나 모르겠습니다 그대의 생명이 완전히 다하는 그날까지 신체발부 우주부모를 잘하도록 우주에게서 받은 그대의 아름다운 날개의 꽃잎을 다치지 않게 하소서 그래요 예뻐요 달이 얼마나 투명한지 구름을 다 비추는구나 수정유리구슬같이 달이 투명하구나 그 어떤 작가도 저 달이 저렇게 하얗게 되는 대한민국만 남고 이제 온전히 하얀 달이 되었구나 음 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